గాయస్ ఇప్పుడైతే మేము రెడీ అయిపోయినాం అందరము. ఎక్కడికి వెళ్తున్నామంటే ఏదరా ఆరోవిల్ అంటే డార్క్ సర్కిల్ వచ్చినాయి, ఎక్కువ వండుకోలే రాత్రి, నిద్ర కూడా వస్తలే, కొత్త ప్లేస్ కదా. సో అందుకోసం మేము ఇప్పుడు ఆడికి వెళ్ళాను. ఇది అవుట్ఫిట్ మా రెడీ అవుతుండు, ఓకే ఆడే లేట్ చేస్తుండే. ఇప్పుడు జల్దీ వెళ్ళేసి ఆడ ఏమైతే చూపిస్తాం. ఓకే దూరం పోరా. హాయ్ గాయ్స్, అది నేచర్ చూపిరా. నేచరా అఖిల ఆమె ప్రియా ఇది కట్ చేసేద్దాం. అఖిల కట్ చేసేద్దాం. ఈజ్ కార్తీక్. సో మేము ఆరోవిల్లో కాదు, చెప్పురా మంచిగా మాట్లాడాలి. అరే వద్దరా చెప్పు. ఆరోవిల్కి వచ్చాం గాయస్. ఇక్కడైతే మనం చూడొచ్చు, చాలా బాగుంది నేచర్, మొత్తం చూపించండి లొకేషన్ ఎంత బాగుందో. ఇక్కడ బెస్ట్ ప్లేస్ అనమాట, చెట్లు. ఆయన అనిరుద్ధు, ఆయన ఇంకా కార్తీక్ వాళ్ళ ఫ్యామిలీ, మొత్తం కార్తీక్ మొత్తం ఇలాగా ఫ్యామిలీ. ఈడ మనకి చూసుకుంటే చాలా చెట్లు ఉన్నాయి. నేచర్, ఇఫ్ యు ఆర్ నేచర్ లవర్ ఆరోవిల్ కి పక్క రావాలి. ఓకే గాయ్స్, నువ్వే చూడలే ఇంకా మొత్తం. నేనే చూడలే, నేను నేచర్ లవర్ కాదు. అల్ట్రా స్టైలిష్ మ్యాన్ ఇన్ ద క్లాస్ ఆఫ్ BBA సెక్షన్. ముంగట ఆయన ఫోటో దిగుతున్నారు కదా, అరహాన్ జూమ్ చేయకు, క్లారిటీ పోతుంది. ఈయన పుల్కిత్ పొద్దున్న బాత్రూమ్ అడిగిండంట, జూమ్ చేయకరా అంతా. ఈజ్ అరిరాజ్ మై ఫ్రెండ్, మై అక్కడ ఫోటో లేదా మై లవర్ అరిరాజ్. అరే సారీ రా. ఈయన రోషన్. హాయ్ గైస్, టార్చర్ చేస్తారు పాండిచేరి. అరే గాయస్, నిన్న నేను డే 1 బీచ్కి వెళ్ళాం కదా, వాళ్ళ స్పెట్స్ ఉంది, అడ్లా స్పెట్స్ ఉంటాయి అనమాట. అవి వెళ్ళిపోయాయి నీళ్ళకి, అది దొరికితే ఇలా దొరకచ్చు అంటారు. సో అందుకు అడ్రాజ్ ఇంకా గంటలో ఇలా దిగుతాడు, అది కూడా తీస్తారు దిగితే అల్లాకి తీరా. ఇగో ఈయననే ఓకే ఇన్ఫర్మేషన్ ఇస్తుంది అన్నమాట మొత్తం. ఇది చూడండి హౌ బ్యూటిఫుల్ ఇట్ ఈస్. ఇప్పుడు ఇట్లుంటుంది అనమాట. ఇక్కడ ఏంటంటే అంత ఇన్ఫర్మేషన్ ఉంటుంది అనమాట లోపల, ఇదంతా సైలెంట్ ప్లేస్. ఫుల్ గ్రీనరీ ఉంది గాయస్ ఇక్కడ మొత్తం చూసుకుంటే. గ్రీన్ మా ఫ్రెండ్ హరిరాజ్, క్రితాక్, బాన్సి ఎప్పుడు నాతో ఉంటారు లైఫ్లో. ఇది మొత్తం చెట్లు, చాలా పీస్గా ఉంది ఇక్కడ. మీరు రండి, లోపలికి వచ్చినాం అట్లా నేను నడుచుకుంటా. ఇక్కడ ఇది ఉంది, లోపల ఏముంటుందో తెలుసుకోవాలి. ఆడిటోరియం, ఇది ఆడిటోరియం. మోస్ట్లీ లోపల ఏం పని లేదనుకుంటా. వాళ్ళు అందరు ఫోటోలు దిగుతారు. ఇక్కడ ఎండ కూడా మంచిగా కొడుతుంది, అంత ఎండ కొట్టకుండా అంతే ఇట్లా వేడి ఎండ కాకుండా మంచిగా ఉంది. అంత వేడి అవుతుంది, అంత చల్ల కూడా పెడతారు. రెస్ట్ తీసుకుంటున్నావు, కెమెరా ఆన్ చేయగానే అద్దాలు పెట్టిను అట్లుంటుంది మనతో. అయితే ఇక ఇంకా చూడండి ఎంత బాగుందో స్ట్రక్చర్. చెప్పేసిన నీ అద్దాలు పోయినాయి కదా, చెప్పినారా మళ్ళీ ఓడుకుంటావు అట్లా వింటాం. పోయినా మొత్తం జంతువులు ఉన్నాయి, యానిమల్స్, బొమ్మలు. ఇక అక్కడికి వెళ్తున్నాం. బేసికలీ ఏంటంటే వీళ్ళు ఒక కమ్యూనిటీ అనమాట. సో ఇక్కడైతే అందరు ఏమంటారు అంటే, లేదు ఇక్కడ ఏం లేదు, వేస్ట్ వచ్చినారు అంటే. నాకైతే ఫస్ట్ టైం వచ్చినా, చూడాలనిపిస్తుంది నాకు. సో అందుకోసమే కష్టపడి కూడా వస్తున్నా. ఏం కష్టం కూడా లేదు, వాకింగ్ అయింది మంచిగా. ఇంకోటి ఏంటంటే, ఇప్పుడు ఇక్కడ ఈ కమ్యూనిటీ ఉంది కదా, వాళ్ళకి సపరేట్ రిలీజియన్ అట్లా ఉండదు, భేద్భావం ఉండదు, డిఫరెన్స్ చూపించుకోరు, అందరూ ఒకటే ఈక్వల్ లాగా ఉంటారు. సో మొత్తం అయితే తెలియదు, ఇంత తెలిసి నేను అనుకో షేర్ చేస్తున్నా. సో అక్కడే గోల్డ్ కలర్ బాల్ లాగా ఉంది కదా, అక్కడికి వెళ్ళాలి. ఒక హట్ ఉంది, దాని కింద కూర్చున్నాం.
చాలా అంటే ఎండ ఎట్లా అంటే ఎక్కువ కొడతలే కానీ ఇట్లా చాలా ఉబ్బరిస్తుంది అనమాట. చాలా హ్యూమిడిటీ ఉంది వెదర్లా. సో అందుకోసమే చాలా ఉబ్బరిస్తుంది. అక్కడ హట్ ఉంది, అక్కడ కూర్చున్నాం మంచిగా. అయితే ముంగ దాకా వెళ్ళలేమంట, ఈ నుంచే చూసుకోవాలంట. అందుకో చాలా మంది ఫీల్ అవుతుంది ఎంతే ఇంత దూరం నడిచి ఏం లేదని. వాళ్ళు ఫొటోస్ చాలా దిగుతారు. సైడ్ కూడా బాగాలేదు గాయ్స్. ఇప్పుడైతే మీకు లొకేషన్ చూపించిన పైకి వెళ్ళాం. ఇప్పుడు కిందికి వచ్చేసినాము. ఇప్పుడైతే మేము ఇక్కడ మీకు చూపించినా కదా హట్లాగా ఉంది. ఆడనే ఇక కొంచెంసేపు కూర్చున్నాం అనుకుంటాం, ఎందుకంటే అందరూ కూడా అలసిపోయారు. నేనైతే ఎప్పుడు అలసిపోను లైఫ్లో. ఫస్ట్ మనం వాష్రూమ్ వెళ్ళాలి, ఎందుకంటే ఇక్కడ మళ్ళీ దారిలో వాష్రూమ్స్ లేవు. ఇదైతే మళ్ళీ ఎంట్రీ ఫీజు కూడా తీసుకోరు, 120 అంట. సో అట్లా పోయేటప్పుడు చాలా కష్టమవుతా అని ఆటోలో వచ్చినాం. ఇగో మా డాడీ వస్తుంది. సో ఇప్పుడు ఆటోలో వెళ్ళిపోయి మనం బస్ ఎక్కాలి. మా ఐస్ క్రీమ్ తింటుంది, మొత్తం కారిపోతుంది గాయ్స్. వావ్ వావ్, huge. It's very. उसको दे दे कभी को खा लेता हूँ. हाँ ठीक. ऐसे करे तो आधा तो. అది తింటుండు కదా, తినేయండి. थोड़ा बचा दे ना. इन्हें क्या है? मनकंडर वेटिंग लिस्ट में असल बिरयानी खाने आया है. अकाउंट सर फुल फ्रेंडली. अरे तो क्लास का पर. హాయ్ హాయ్, అదొకటే హాయ్. వెల్కమ్ గాయ్స్. ఇప్పుడు మేము పారడైజ్ బీచ్ దగ్గర ఉన్నాం. బోటింగ్ చేయడానికి వచ్చాం. హాయ్ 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 గైస్. 5, 6, 7, 8, 9, 10, 11. కౌంటింగ్ అవుతుంది గాయ్స్. ఇప్పుడైతే పారడైజ్ బీచ్కి వచ్చేసాం. బోట్లా అబ్బాయి ఆదిత్య ఫస్ట్ టైం అబ్బాయి ఇంకా ఆదిత్య టైక్ మైసల్ ఉంటాం మనీష్ విన్నర్ మోడల్ విన్నర్ ఖుదా కసం. అందరికి తెలుసు ఈజ్ మణికంఠ. आर्यन पीछे देख. ఎంజాయ్ చేసినాము. మొత్తం వాలీబాల్ కూడా ఆడుతారు మా సార్. సో ఇదైతే చాలా బాగా, ఇదైతే బెస్ట్ బీచ్ అనిపించింది, ఎందుకంటే సైలెంట్ ఉండే. ఇంకా మేము ఇటు సైడ్ లాస్ట్ ఉండే బీచ్లో. సో మొత్తం చూసిన ఎంత టైర్డ్ అయిపోయాం, అంత ఆడుకున్నాం.
ఇప్పుడు చెప్పులు లేకుండా పోతున్నాం, షూస్ కూడా అంతా మట్టి మట్టి. Hello guys, it was really a nice day today. We all came to this, what do we say, which Paradise Beach. It is really amazing. The sand here, see, I'll show you the sand. और बाकी के बीचों में गए थे वैसी ऐसी मिट्टी नहीं थी. మా వాళ్ళు అయితే ఇంకా ఆడుతూనే ఉంటారు. అవుటాలి అన్నాడు. ఇప్పుడైతే మాకు హోటల్ దొరుకుతలేవు, ఎట్లా తిన ఏంది అంటే బడ్జెట్ ప్రాబ్లం ఉంది, ప్లస్ మంచిగా ఫుడ్ కూడా దొరుకుతలే. ఏడో దినాలు కొంతమంది నాన్ వెజ్ అంటారు, వెజ్ అంటారు. సో వెతకడానికి కూడా లేట్ అవుతుంది. సో ఇప్పుడు బస్ దిగంగా డైరెక్ట్ వచ్చేసినాం, రూమ్కి వెళ్ళాలి, ఫ్రెష్ కావాలి, అందుకోసమే ఇట్లున్నా, ఏమనుకోకండి. సో పెద్ద పెద్ద రెస్టారెంట్ ఉన్నాయి వెంకల, కానీ ఏంటంటే అది ఎక్కువ మరీ ఓవర్ ప్రైస్ చేస్తుంది అనమాట. నిన్న జస్ట్ అంటే 3,500 బిల్ అయింది, ఏం తినలే, ఒక 5 ప్లేట్స్ 8 ప్లేట్స్ తిన్నాం. ఇది జీరా రైస్, మళ్ళీ దాల్, పన్నీర్, అంతే 3,500 అయింది. సో అందుకోసమే ఇక మేము ఏం చేద్దాం అనుకుంటున్నాం అంటే ఇక రీసెర్చ్ చేసి కరెక్ట్ అప్పుడే మంచిగా చూసుకొని తినామనుకున్నాం. పైసలు కూడా వేస్ట్ కావద్దు, ఒక జాగాలో వచ్చినాం కదా, సో అనుకో పైసలు కూడా వేస్ట్ కావద్దని అట్లా ఉండే నాది మామూలు. సో వెజ్ తింటున్నాం మేము. He's eating paneer. So finally we got a place which is cheap and affordable, and it also tastes really good. So here ये आंटी बना रही है हमारे लिए, बहुत ही बढ़िया, बहुत ही बढ़िया. चाट मसाला मुझे इधर बीच में लग गई पत्थर से. चाट मसाला लगा रहा इधर पावर में మనీష్ ఆ చాట్ మసాలా తింటావా? ఆల్రెడీ వస్తుంది కదా. ये क्या है, इसका नाम क्या है, उसका नाम क्या है? Porsche GTR. Porsche GTR. ఇప్పుడు మార్చ్ ఫస్ట్ करने के लिए शुरू करें. 1 2 3 गो. Right. He's stretching his body. कैसा रे? Right. No, wonderful. Zoom.